台語字真趣味，鄉親啊，跋筊，台語按呢寫，跋筊，賭博就是跋筊。人講十擺跋筊，九擺輸，你若是揣一份頭路，好好仔做工較穩當。有一句俗語：僥倖錢失得了，冤枉錢跋輸筊。僥倖錢佮冤枉錢攏是不義之財，不義之財，非分之財，按怎來就按怎去，記袂牢。跋筊的跋，跋倒跌倒。講囡仔人學行路，會跋才會大。有一句俗語：跋一倒，抾著一隻金雞母，就是華語的因禍得福，嘛有彼種失之東隅，收之桑榆的意思。閣有一句俗語：猴嘛會跋落樹跤，猴就是上𠢕爬樹仔的，嘛會爬甲跋跋落，就是任何代誌攏有可能出意外，袂當大意。所以這句話，老猴跋落樹跤，就是真正落氣。跋筊的筊，筊間、筊場，就是賭場。啊，銅筊就是抽銅仔，就是抽頭，就是華語的抽頭。今仔日的台語字跋筊實在真趣味。